강아지 원인 불명 기침의 대처 방법. 안녕하세요, 박사님. 3살 된 푸드를 입양해서 키운 지 3개월이 다 되었는데요. 처음 올 때부터 기침을 하길래 바로 병원에 데려가서 약 처방 받아 먹였지만 좋아지지 않았습니다. 그래서 병원을 옮겨 진료를 받고 약을 타다 먹였더니 좀 나아졌는데요. 조금 지나니 다시 또 기침을 시작했습니다. 병원에서 엑스레이와 피검사도 했는데 처음엔 폐에서 하얀 것이 보였고 피검사에서는 염증 수치가 굉장히 높게 나왔는데요. 계속 약을 먹였더니 한 달 정도 뒤에 검사에서는 폐는 깨끗해졌지만 기침을 계속해서 매주 약을 바꿔가면서 먹여왔는데도 기침은 멈추지 않고 있으며 특히 밤이 되면 더 심하게 합니다. 병원에서는 폐나 심장에 잡음이 전혀 들리지 않는다고 하면서 정확한 원인을 알 수 없다고 하시니 정말 답답한데요. 현재 아이는 배변도 좋고 굉장히 활발한데 기침의 이유와 대처 방법이 있는지 알고 싶습니다. 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 아이를 맞이해 함께하는 행복하고 즐거운 삶을 기대하셨을 텐데요. 기침이 계속되고 있다니 걱정이 많으실 것 같습니다. 하지만 배변 상태가 좋고 또 무엇보다 아이가 활발하다니 크게 걱정할 상황은 아닐 것입니다. 기침은 질병이 아니고 질병의 증상인데요. 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용이 기침인 것입니다. 강아지 기침의 원인으로는 크게 호흡기성과 비호흡기성이 있는데요. 호흡기성 기침에는 호흡기도에 이물이 들어갔거나 알러지가 발생한 경우, 세균 또는 바이러스가 감염된 경우, 그리고 기관 및 기관지를 구성하는 연골에 문제가 생겨 형태를 유지하지 못해 호흡기도가 좁아지는 경우인 기관지역착증 등이 있습니다. 그리고 비호흡기성으로는 심장병이 원인인데요. 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아지게 하면서 자극을 가하거나 폐수종으로 인해 호흡기도 내에 분비물이 증가해 자극을 가하며 불편을 초래하면 강아지가 기침을 하는 것입니다. 나이로 볼 때 만약 심장병이라면 선천성 심장병으로 난원공 개존이 있긴 한데요. 하지만 병원에서 심장에는 문제가 없다고 했다면 심장병이 기침의 원인일 가능성은 낮아 보입니다. 그렇다면 호흡기 문제가 기침의 원인일 가능성이 높은데요. 검사에서 염증 수치가 높았다면 우선 호흡기 감염증이 기침의 원인일 가능성이 커 보입니다. 호흡기 감염증으로 인한 기침은 치료를 해도 오래가는 경우가 많은데요. 호흡기 조직에는 약물이 잘 침투되지 않기 때문에 치료기간이 긴 경우가 많은 것입니다. 또 꽃가루나 진먼지 진드기에 의한 아토피가 기침의 원인일 수 있으며 기관지역 착증이 발생했을 가능성도 배제할 수는 없을 것입니다. 이 상황을 종합해볼 때 우선 강아지 호흡기 영양제 닥터엠 알피골드를 먹여보실 필요가 있는데요. 닥터엠 알피골드가 강아지 기침의 원인을 제거하는 제품은 아니지만 호흡기도 면역력을 증가시키고 호흡기 세포보호와 함께 자극을 줄이며 기도를 넓게 해주고 또 호흡기도 내 분비물 배출을 용이하게 해주는 데 도움이 되는 매우 안전한 제품으로 호흡기 건강 증진은 물론 기침을 완화하여 강아지를 편안하게 해줄 수 있기 때문입니다. 그리고 찬물보다는 따뜻한 물을 먹이시고 강아지 잠자리를 문틈 같은 찬 공기가 들어오는 곳에서부터 먼 데다 마련하시는 게 좋겠습니다. 또 진공청소기로 집안을 자주 청소해 우리나라 강아지 아토피의 주범인 진먼지 진드기를 제거하고 또 꽃가루나 풀이 있는 밖에 데리고 나가는 것은 피하는 게 좋은데요. 이들에 의한 아토피가 기침의 원인일 수도 있기 때문입니다. 그리고 만성기관지염 등 호흡기 감염증은 치료에 오랜 시간이 걸릴 수도 있기 때문에 병원에서 처방하는 항생제 포함 기침약을 좀 더 먹여보시는 게 필요할 수 있으며
이런 모든 조치에도 기침이 개선되지 않는다면 대학병원 같은 데 데려가 정밀검사를 통해 정확한 원인을 찾아 적절한 조치를 받게 하는 것이 필요할 수 있겠습니다. 강아지 건강에 관심이 있으시다면 구독하기와 좋아요 버튼을 누르시고 다음 편을 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.